ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর খলিল। আল্লাহর কিতা? আল্লায় অতখান ইজ্জত দিবা, কিয়ামতর দিন হকল উলঙ্গ থাকবা, কিন্তু ইব্রাহিমরে আল্লায় কাপড় পিন্দাইয়া হাশরর ময়দানো তুলবা। হযরতে জিব্রাইলে জিগাইলা, "ও আল্লাহ, আর কুনু মানুষ পাইলায় না নি খলিল বানাইবার? ইব্রাহিমর মাঝে কুন কোয়ালিটি পাইলায় এনরে খলিল বানাইতায়?" আল্লায় কইলা, "ও জিব্রাইল, দেখতায় নি আমার ইব্রাহিমর মাঝে কিতা আছে?" বুলে, "আল্লাহ, দেখবার লাগি তো জিগাইলাম, এনরে তুমি খলিল বানাইলায় কেনে?" পরওয়ারদিগারে আলমে ফরমাইন, "ও জিব্রাইল, হউ দেখো মাঠর মাঝে আমার ইব্রাহিমে ছাগল রাখালি করের, একবার তুমি ইব্রাহিমর সামনে দিয়া যাও।" বুলে, "আল্লাহ, গেলে কিতা অইবো?" বুলে, "খালি মুখে যাইও না, মিষ্টি লইয়া যাও।" "কিতা লইয়া যাও?" বুলে, "আল্লাহ, মিষ্টি পাইতাম কই?" বুলে, "তুমার মুখো।" "তুমার?" বুলে, "আল্লাহ, কিতা কউক্কা তে?" পরওয়ারদিগারে আলমে ফরমাইন, "আমার ইব্রাহিমে বইয়া বইয়া ছাগল রাখে, তুমি তার সামনে দিয়া আমি আল্লাহর গুণগান গাইয়া দাও, একটা গান গাও।" জিব্রাইলে জিগাইন, "আল্লাহ, কুন গান গাইতাম, ভাটিয়ালি না পল্লী গীতি?" আল্লায় কইন, "জিব্রাইল, যেই গানর মাঝে আমি আল্লাহর প্রশংসা আছে, আমি তুমারে হিকাইয়া দেই, অউ গানটা ইব্রাহিমর সামনে দিয়া গাও।" বুলে, "আল্লাহ, কুন গান গাইতাম?" "যে গানটা আমরা রমজান মাসর চাইর রাকাত তারাবির বাদে একটা দোয়া পড়ি নি, কিতা পড়ি হকলে কও, সুবহানা যিল মুলকি ওয়াল মালাকুত।" পড়ি নি? জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে, ইব্রাহিমে বইয়া, বুড়া বেটায় ছাগল রাখরা, জিব্রাইলও বুড়া বেটার বেশ ধরিয়া, ফকির বেটার বেশ ধরিয়া ইব্রাহিমর সামনে দিয়া গান গাইয়া গাইয়া যাইরা, সুবহানা যিল মুলকি ওয়াল মালাকুত ওয়াল কিবরিয়াই ওয়াল জাবারুত। গানটা শেষ গাইয়া গাইয়া যাইরা গি, ইব্রাহিম গাছর লগে এলাইন দিয়া তন্দ্রা অবস্থায় হঠাৎ অউ গানটা কানো আওয়ার বাদে দনমনাইয়া উঠিয়া কইন, "ও বুড়া চাচা, খাড়াও।" জিব্রাইলে ফাও ফাও করিয়া আটিয়া যাইন। ইব্রাহিম খরে খরে দৌড়াইয়া, নিজেও বুড়া বেটা দৌড়াইয়া যাইন। খরে গিয়া জিব্রাইলরে আইঞ্জা করিয়া ধরিয়া কইন, "বুড়া চাচা, তুমার বাড়ি কই?" বুলে, "বাবা, আমার বাড়ি দি তুমি কিতা করতায়?" বুলে, "চাচা রে বো, আমার আল্লাহর অত সুন্দর প্রশংসা তো আমার জীবনে আমি হুনছি না। ও চাচা, আল্লাহর দুয়াই দিয়া তুমার পাওখানো ধরিয়া কই, অউ দোয়াটা আরকবার পড়িয়া আমার কইলজারে ঠান্ডা করো। ইজাত দোয়া তো আমার আল্লাহর প্রশংসা, অত সুন্দর প্রশংসা আমি হুনছি না।" হযরতে জিব্রাইলে কইন, "ও বাবা, আমি জানি, এর লাগি আমার মনো উঠছে, আমি পড়ছি। এখন তুমার হুনবার যুদি চাই, আমি বিনা পয়সায় তুমারে হুনাইতাম পারতাম নায়। আমি আরকবার গাইলে কিতা দিবায় কও?" আমরা গান হুনলে খালি টেকা উল্টায়, মাতো না? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "ও বুড়া মিয়া, আমার তো বাড়ি গাড়ি নাই, নগদ কুনু টেকা নাই। চাচারে বো, ছাগলর একটা ফাল আছে, আরকবারটা যুদি হুনাও, অর্ধেক করিয়া অর্ধেকটা ছাগল তুমারে দান করি দিমু।" বুড়া বেটায় আবার গাইন, সুবহানা যিল মুলকি ওয়াল মালাকুত। মুসলমান, শেষ অওয়ার বাদে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে কার আশিক? আরো জুরে কও, কার আশিক? عاشقاں را روز محشر با قیامت کار نیست، عاشقاں را جز تماشا لقای یار نیست। আল্লাহর আশিক যারা, তারা দুনিয়ার সম্পদর লুভী না, আল্লাহর লুভী। আরে আল্লাহর ওলিয়ে ডাকিয়া কইন, দুনিয়ার সম্পদ তো দূরের কথা, কিয়ামতর ময়দানো আল্লাহর আশিক যারা অইবো, عاشقاں را روز محشر با قیامت کار نیست। আল্লাহর আশিক যারা অইবো, কিয়ামতর ভয়াবহ তুফানে তারারে কুনু জাতর কষ্ট দিতো পারতো নায়। عاشقاں را جز تماشا لقای یار نیست। হাশরর ময়দানো অত কষ্ট, এর বাদেও আল্লাহর আশিক অকলে বুঝতো নায়, বরং আল্লাহর আশিক অকলে ময়দানে মাহশরর কষ্টরে অপেক্ষায় থাকবো, আমার আল্লাহ লগে কুন সময় মুলাকাত অইতো। ইব্রাহিম আলাইহিস সালামে কইন, "ও চাচা, বাবা নু রে বা, আরক বার তাকো, আরক বার তাকো।" বুড়া বেটায় ডাকিয়া কয়, "ও বাবা, একবার তো অর্ধেক ছাগল দিছো, এখন গাইলে কিতা দিবায়?" ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "চাচা রে বো, আর তো অর্ধেকটা রইছে, অগুইন তুমারে আমি দিলাইমু। তবু আমার আল্লাহর গুণগান গাও।" বুড়া বেটায় আবার গাওয়া আরম্ভ করছইন। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে গান শেষ অওয়ার বাদে কইন, "চাচা, তুমার পাও ধরি, আরক বার তা আমার আল্লাহর গুণগান হুনাও।" বুড়া বেটায় কয়, "বাবা, এখন কিতা দিবায়? তুমার তো ছাগলর ফাল শেষ, এখন তুমি আমারে কিতা দিবায় আরক বার হুনাইলে?" ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "ও চাচা, তুমি বুড়া মানুষ, এই ছাগলগুইন্তরে রাখালি করা তুমার পক্ষে সম্ভব অইতো নায়। এর লাগি চাচা ওয়াদা দিলাম, যতদিন পর্যন্ত তুমার অধীনে ছাগল রইবো, অতদিন পর্যন্ত আমি তুমার ছাগল রাখাল অইয়া থাকমু, তুমার বাড়ি কাম করমু।" কার এশকে? মাতো না? এই ইব্রাহিমে নমরুদর লগে, নমরুদে আগুনো ফালাইলো, আল্লাহর অত বড় বন্ধু। জিব্রাইলে কইন, "ও আল্লাহ," ইব্রাহিমরে কইন, "বাবারে, তুমার ছাগল তুমি রাখো, আমি যাইয়ার গিয়া হেড অফিসো।" ইব্রাহিমে জিগাইন, "তুমি কে?" বুলে, "ও আল্লাহর নবী, ও আল্লাহর পয়গাম্বর ইব্রাহিম খলিলুল্লাহ, বেয়াদবি মাফ করবা, আমি কুনু বুড়া বেটা নায়, আমি জিব্রাইল। আল্লাহর গেছে জিগাইছলাম, আপনারে কেনে খলিল বানাইলা? আল্লায় আমারে পরীক্ষাত পাঠাইছইন, আমার বুঝে আইছে আপনার মতো মানুষ খলিল অইবার উপযুক্ত।" জিব্রাইলে আইয়া কইন, "ও ইব্রাহিম, তুমারে নমরুদর আগুনো ফালাইলইছে, আমার তো ডাকনা দিয়া এক বাড়ি মারমু আর কই চিত করাইয়া ফালাইমু, নমরুদর আগুন কই থাকি কই যাইবা। আমরা অইলে কিতা কইতাম, গাতো পড়লে আরক বেটারে কই আমারে, মাতইন না? হ্যাঁ? আমারে ধর।" ইব্রাহিমে জিব্রাইলরে জিগাইল, "জিব্রাইল, কই থাকি আইছো?" বুলে, "আল্লাহর গেছ থাকি আইছি।" বুলে, "তুমারে আল্লায় পাঠাইছইন নি আমারে উদ্ধার করবার লাগি? তুমার ডাকনা দিয়া আল্লায় নমরুদর আগুন মিটানি লাগে নি?" বুলে, "আল্লায় তো কইয়া দিছইন আপনারে কইতাম।" ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "ও জিব্রাইল, নমরুদর আগুন নিবাইতে তো তুমি জিব্রাইলর সাহায্যর আল্লাহর দরকার নাই। তুমারে আল্লায় কেনে মাধ্যম পাঠাইন? আমার আল্লায় চাইলে আমি ইব্রাহিম নমরুদর আগুনো জ্বলতে রাজি আছি, আমার কুনু আপত্তি নাই। যাও তুমি তুমার জাগাত।" আল্লায় কইন, "জিব্রাইল, দেখছস নি? দেখছস নি কারে খলিল বানাইছি? দেখছস নি? আল্লায় কইন, "এই আগুন, কুলনা ইয়া নারু কুনি।" খালি ঠান্ডা অইস না, শীতাতপ নিয়ন্ত্রিত ঠান্ডা অ। এই কারণে অলা ঠান্ডা অইবে, আমার ইব্রাহিম যেন নাক ডাকাইয়া নমরুদর আগুনো ঘুমাইতো পারে। গরমও নায়, ঠান্ডাও নায়, একবারে এসি লাগাই রুম বানাইবে নমরুদর অগ্নিকুণ্ডরে। করছইন নি আল্লায়? মাতো না, করছইন নি? কিন্তু এই সমস্ত নবী অকল নমরুদর আগুনো কেনে জ্বললা? মুসা কেনে বাড়ি ফালাইয়া গেলা? হযরতে ইয়াকুব আলাইহিস সালাতু ওয়াস সালামে কেনে দেশান্তর অইলা? ইব্রাহিম আলাইহিস সালামে কেনে বউ বাইচ্চারে ইরাক থাকি লইয়া গিয়া মক্কাত থইয়া আইলা? আখেরি জমানার পয়গাম্বর নবী মুহাম্মদুর রাসূলুল্লাহ, এইসব আম্বিয়ায়ে কেরামে উম্মতরে জাহান্নামর আগুন থাকি বাঁচাইবার লাগি ইতা হকলতা করছইন। আর এই উলামায়ে কেরাম আম্বিয়ায়ে কেরামর ওয়ারিস। মাতইন না? ই যুগর আলিম অকলর কত দাম। এক হাদিসর মাঝে নবীয়ে ফরমাইন, "উলামা উম্মতি কা আম্বিয়ায়ে বনি ইসরাইল।" আমার উম্মতর আলিম অকল বনি ইসরাইলর নবীর মর্যাদার। রুহানি জগতো হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আর আমরার নবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামর লগে মুলাকাত অইছে। মুসা আলাইহিস সালামে আমরার নবীরে জিগাইন, "ও আখেরি জমানার পয়গাম্বর নবী মুহাম্মদুর রাসূলুল্লাহ, আপনে বুলে আপনার উম্মতর আলিম অকলর মর্যাদা আমরার নবী অকলর মর্যাদা দিয়া আইছইন?" বুলে, "জি অয়।" বুলে, "কেনে দিলা?" আল্লার নবীয়ে কইন, "আমি প্রশ্নর উত্তর দিতাম পারতাম নায়। আমার উম্মতর আলিম একজন আমার লগে আছইন, এনরে জিকাও। ও আমারও এক উম্মতর আলিম আছইন।" মুসা আলাইহিস সালাম আরো গুসা অইছইন, এইন তো এমনেউ গুসা আলা নবী আছইন। মাতো না। আরো গুসা অইছইন। "আমি যারে আসামি বানাইলাম, তারে আপনে জিগাইবার কথা কইন নি?" বুলে, "জিকাও না তে।" মুসা আলাইহিস সালামে গুর করিয়া চাইছইন। চাইয়া কইন, "ওবা, তুমার নাম কিতা?" কইন না নি ইলা? এইন উঠিয়া কইন, "আমার নাম ইতা কিতা ইতা বুঝি না, আমার নাম অতা, আমার বাপর নাম অতা, দাদার নাম অতা, আমি লেখাপড়া অমুক জাগাত করছি, আমারে মানষে ইমাম গাজ্জালি কইন।" কিতা কইন? ইমাম গাজ্জালি। মুসা আলাইহিস সালামে আল্লার নবীর বায় চাইয়া কইন, "ইয়া আখেরি জমানার পয়গাম্বর, আপনার উম্মতর আলিম তো বড় বেয়াদব।" বুলে, "কেনে?" বুলে, "জিকাইলাম একটা, উত্তর দিল ছয়টা।" বড় মানষর সামনে বেশি মাতা আদব না বেয়াদবি? মাতো না। এক নবীর সামনে মাতিতো, আমি খালি নাম জিকাইছি, বাবা নামটা কইলা। তোরে তোর বাপর নামও জিকাইছি না, দাদার নামও। আল্লার নবীয়ে কইন, "আউখান তারে জিকাউক্কা। আউখান তারে জিকাউক্কা, অত বড় বেয়াদবি কেনে করলো?" মুসা আলাইহিস সালামে জিগাইন, "এ বেটা, তোরে জিগাইলাম নাম, তুই একবারে দোসরা আখাউড়া পর্যন্ত হকলতা কইলে কিতা লাগি?" ইমাম গাজ্জালি রহমতুল্লাহ আলাইহি ফরমাইন, "ও পয়গাম্বর মুসা, আমি আপনার উত্তর পরে দিমু, বেয়াদবি মাফ করবা, এর আগে আমার একটা উত্তর দেউক্কা।" বুলে, "কিতা?" বুলে, "তুর পাহাড়ো যাওয়ার বাদে আল্লায় আপনারে কিতা জিগাইছলা?" ওমা তিলকা বিয়ামিনিকা। আল্লায় কটা জিগাইছইন, ক কথা? "ও মুসা, তুমার আতো কিতা?" তাইন কিতা কইতা? "ক্বালা হিয়া আসায়া।" ইগু আমার লাঠি, অউ শেষটাই নিমা। ও মুসা পয়গম্বর, আল্লায় জিগাইলা, "তুমার আতো লাঠি, তুমার আতো কিতা?" আপনে কইলা, "আমার আতো লাঠি।" আতাওয়াক্কাউ আলাইহা, ই লাঠি দিয়া আমি ভর দেই। ওয়া আহুশশু বিহা আলা গানামি, আমার ছাগলরে ফাড়িয়া পাতা খাওয়াই। ওয়ালিয়া ফিহা মাআরিবু উখরা, আরো বউত কাম আমি লাঠি দিয়া করি। মুসায় কইন, "আমি অউ উত্তর দিছি।" ইমাম গাজ্জালিয়ে জিগাইন, "আপনে বড় না আল্লাহ বড়?" বুলে, "আল্লাহ বড়।" বুলে, "আল্লাহর সামনে অত বড় বেয়াদবি আপনে করতা পারলা, আপনার সামনে আমি করতাম পারি না নি?" আল্লায় জিগাইলা, "তুমার আতো কিতা?" আপনে কইতা, "লাঠি।" ই বেয়াদবিতে আমি আপনার গেছ থাকি শিখছি। মুসা আলাইহিস সালামে ইমাম গাজ্জালির বায় চাইন। হযরত ইমাম গাজ্জালিয়ে জিগাইন, মুসা আলাইহিস সালামে কইন, "ও আখেরি জমানার পয়গাম্বরর আলিম, আল্লাহর মারিফত পাইয়া হুশ জাগাত আছিল না, এর লাগি যত বেশি মাতি অত মজা লাগে, অউ কারণে আল্লাহর লগে বেয়াদবি করছি।" ইমাম গাজ্জালিয়ে কইন, "আমিও তো অউ কারণে বেয়াদবি করছি। আমিও কোরআনো মুসা, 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 মুসা পাইছি।" কোরআনে করিমো হকল থাকি বেশি কুন নবীর নাম? মুসা আলাইহিস সালামর নায় নি? আমিও কোরআনর মাঝে আপনার নাম জাগায় জাগায় পাই, কিন্তু দেখতাম পারছি না। আইজ আল্লাহর দয়ার মায়ায় আপনার লগে রুহানি জগতো আমার যখন মুলাকাত অইছে, আপনে একটা কথা যখন কই দিছইন, আমিও চাইলাম আর পাইমু কি না মাতিলাই। মুসা আলাইহিস সালামে কইন, "ও আখেরি জমানার পয়গাম্বর, আমার বুঝে আইছে আপনে কেনে আপনার উম্মতর আলিম অকলরে বনি ইসরাইলর নবীর মর্যাদা দিয়া আইছইন, ইখান আমার বুঝে আইছে।" এই আলিমর মর্যাদা, এই উম্মতর আলিমর মর্যাদা। মুসার উম্মতর মাঝে আলিম অকল আছলা না নি? মাতইন না? ঈসার উম্মতো আলিম অকল আছলা নি? আছলা না? আছলা। কিন্তু এই উম্মতর একটা আধা আলিমর মর্যাদা আমি আপনারার সামনে তুলিয়া ধরি।